హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ బీయింగ్ సింప్లిఫైడ్. ఈరోజు ఈ వీడియోలో ప్రతి ఒక్క కిచెన్లో తప్పకుండా ఉండాల్సిన మోస్ట్ యూస్ఫుల్ అండ్ టైం సేవింగ్ ఐటమ్ యొక్క రివ్యూ చూడబోతున్నాం. అదే వండర్ చాపర్. ఇంకా కూరగాయలు కట్ చేయడానికి ఎక్కువ టైం అవసరం లేదు. ఇట్టే మన వర్క్ని సింపుల్ చేస్తుంది. మన ఫింగర్స్ కట్టే ఛాన్స్ కూడా ఉండదు. పైగా బడ్జెట్ ఫ్రెండ్లీ కూడా. ప్రైస్ వచ్చి 545, కానీ నాకు ఇది 1 రూపీకే వచ్చింది. అది ఎలానో నెక్స్ట్ వీడియోలో చెప్తాను. ఇప్పుడు దీన్ని యూసేజ్ చూసేద్దాం. ఇది ఒక బౌల్ లాగా ఉంటుంది. మనకు ఒక క్యాప్ వస్తుంది, ఒక బ్లేడ్ వస్తుంది. ఇక్కడ నేను కొన్ని టమాటోస్ అండ్ ఆనియన్స్ తీసుకున్నాను. ఫస్ట్ కొన్ని పీసెస్ ఆఫ్ ఆనియన్స్, ఒక స్మాల్ పీస్ టమాటో యాడ్ చేస్తున్నాను. తర్వాత బ్లేడ్ ఫిక్స్ చేస్తున్నాను. ఇక్కడ మనకు ఒక హ్యాండిల్ ఇచ్చారు, దాన్ని లాగాలన్నమాట. చూడండి ఎంత బాగా ఫైన్గా చాప్ అయ్యాయో. చాలా చిన్నగా వచ్చాయండి. చాలా బాగా పనిచేస్తుంది. మీరే చూడండి ఎంత ఫైన్గా చాప్ అయ్యాయో. చాలా టైం సేవ్ చేస్తుందండి మనకి ఇది. తప్పకుండా పర్చేస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.